আসসালামু আলাইকুম সবাইকে, সব কিতা খবর, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। আজকে নতুন একটা ব্লগ শুরু করলাম, আশা করি সবার কাছে ভালা লাগবো। আর আমার আজকের ব্লগটা অইলো গিয়া আমার ফুয়ার বার্থডের সেকেন্ড পার্ট। তান তো এবারকুর বার্থডে কুনু পার্টি সার্টি করছি না, খালি কেক কাটছিলাম আমরা ঘরো। তো আজকে তান আমার মামুর ঘরো ভাই, তাইন দেশো আছলা, তো তাইন দেশ থাকি আইছইন, তখন তানরে লইয়া আজকে বারে যাইবা, খাইবা। কারণ একটা ইয়ো আছে, ট্রাম্পালিনর একটা জাগা আছে, ওখানোর মাঝে যাইবা, কি দুইজনে একটু গিয়া ফালাফালি করবা, এনজয় করবা। তো চলউক্কা আমার লগে আজকের ব্লগটা শুরু করি। আশা করি সবার কাছে ভালা লাগবো। ভালা লাগলে আমার ভিডিওত like, comment, share করতে ভুলবা না। আর ফেসবুক পেজ থাকি যেরা দেখরা, আমার পেজ যদি ফলো করইন না, তো আমার পেজরে ফলো করিয়া আর লগেই থাকবা। আর বেশি ভালা লাগলে আমার ভিডিও শেয়ার দিবা প্লিজ। তো চলউক্কা শুরু করি আজকের ভিডিও। এই তো আমরা আল্লাহর নাম নিয়া বারইছি, আর ই ভিউটা আমার এতটাই সুন্দর লাগছিল, আমি উবাইয়া রেকর্ড করতে বাধ্য অইছি। যেলাখান গাড়ি যার যেমন লাগে, আমরার বাংলাদেশর হাইওয়ে যেলা গাড়ি যায়, রাস্তার বায়দি, ওলাখান যেমন সাউন্ড আর ওলাখান ভিউটা দেখতে লাগছে আমার গেছে। তো একটু শুট করলাম, কই আমার ভিউয়ার্স অকলর লগে শেয়ার করমু। আর আজকের দিনটা একটু মেঘলা মেঘলা, বাট কিছু করার নাই, স্কুল নাই আজকে, হলিডে আছে। তো এই তো আমরা আল্লাহর নাম লইয়া বারইছি, যাইরাম। তো আজকে দুইজনরে নিয়া ট্রাম্পালিনো লইয়া যাইমু, আর বারে একটু ঘুরমু, খাওয়াইমু আর কি। আমারও তেমন একটা ভালা লাগে না আসলে যাইতে, বাট তার বাদেও তার লাগি যাওয়া লাগের আর কি। তো আজকে তার কামই করিয়া আইমু, আর আজকে আর বেশি ঘুরাফিরা করতাম না, আমার গেছে তেমন একটা ভালা লাগের না। আর আজকের ওয়েদারটাও তেমন সুন্দর নায়, দেখতে একটু মেঘলা মেঘলা লাগের। আমরার ও সাইডেদি দেখলাম মেঘলা মেঘলা, আর যত যাইরাম যেমন পিটারবরার, আরো পিটারবরা গিয়া দেখি খুব সুন্দর দিন, রইদ আছিল, আর দিনটা যেমন খুব সুন্দর এক কথায়, আর তেমন একটা ঠান্ডাও নাই। এখন তো তেমন একটা ঠান্ডাও নাই, ঠান্ডা কমি গেছে। এই তো আইয়া আমরা ম্যাকডোনাল্ডসও আইছি, তারারে কইলাম তোমরা কই খাইতায়, তো তারা কয় ম্যাকডোনাল্ডসও। ম্যাকডোনাল্ডসও বাচ্চাইন্তে তো বেশি ম্যাকডোনাল্ডসও ভালা পাইন, আর ম্যাকডোনাল্ডসও তো আর ফিশ বার্গার খাইবো তারা, ফিশ বার্গার তো আর হালাল আছে। এই তো দুইজন ফ্রেন্ড, আমার মামাতো ভাই হে, আর তাইন তো আর আমার ফুয়া, সবেই জানইন। এই তো আমরা অর্ডার দিছি, দিয়া এখন বইছি, তারার খানি আইবার অপেক্ষায় আছি। দুইজন যে হ্যাপি, দুইজন যে আজকে একলগে টাইম স্পেন্ড কররা, দুইজন একখান অইলে তারার লাগে দুনিয়ার খুশি, এত খুশি অইন দুইটা একখান অইলে। আমার ফুয়ার বার্থডের এই প্রথম পার্ট কেউ যদি দেখইন না তো দেখবা। আর আমি এই ভিডিওটা আসলে রং টাইমে আপলোড করিলাইছলাম, আমি একটু ইয়ো করছিলাম আর কি, টেস্ট করছিলাম যে আমি দেখছি আমার ভিউয়ার্স অকলর মাঝে বাংলাদেশর ভিউয়ার্স বেশি, তো আমি কিতা করছিলাম, সকালবেলায় ভিডিওটা আপলোড করিলাইছলাম। কই দেখি সকালবেলা, আমরা সকালবেলা কি আর বাংলাদেশর যেমন দুপুর টাইম, তো কই দেখি তো এ সময় তো বাংলাদেশর মানুষ ফ্রি থাকইন, তো আমার যখন বাংলাদেশর ভিউয়ার্স বেশি, তো দেখি আমার এই সময় নি আমার লাগি right time video upload করার। তো আমি টেস্ট করাত লাগিয়া দেখি আমার ভিডিওটা একবারে ডাউন অইছে, ভিউ অইছে না। তো যেরা দেখছইন না প্রথম পার্ট যদি চাইন তো দেখিয়া নিতা পারইন। এই তো মাততে মাততে তারার খানিও আইছে। ম্যাকডোনাল্ডসও বেশি বাচ্চাইন্তে ভালা পাইন, তো তারারে জিগাইলাম আর কিতা খাইতায়, ছোটো মানুষ তো, ওটা খাইয়াও তারা ফুল, আর কিচ্ছু খাইতা নায়। এই তো খাওয়ার পরে এখন লইয়া যাইমু এই ট্রাম্পালিনো, গিয়া দুইজনরে ছাড়িয়া আইমু আর কি। আর আমি চাইছলাম আজকে একটু ঘুরাফিরা করতাম, কই যেহেতু স্কুল নাই, হলিডে আছে, কই একটু শপও ঘুরাইমুনে। তো আর বেশি তেমন একটা ভালা লাগে না ঘুরাঘুরি করতে, সব দিন আসলে ভালা লাগে না। যেমন এক এক দিন মুড থাকে ঘুরাইবার, শপিং করার, আলাদা একটা এনার্জি থাকে, আর এক দিন আসলে মুড থাকে না ঘুরাইবার। তো খাওয়ার পরে এই তো আমরা লইয়া আইছি, এটার নাম অইলো গিয়া ফ্লিপ আউট। তো ওখানো তারারে হারাইয়া দিমু, দিয়া আর আমরা যাইমুগি, তারপরে আবার আইয়া নিমু আর কি। তো এই তো ইকানো অখন সব কিছু তো কঠিন করছে, একদম লাগে যেমন কিলাখান, নাম, অ্যাড্রেস, বাচ্চাইন্তর বয়স, ইমেইল সব কিছু ফিল আপ করিয়া দেওয়া লাগে, তার বাদে বাচ্চাইন্তরে ঢুকাইবো। আর কি সুন্দর করিয়া তারা কত মোজা রাখছে, সব বাচ্চাইন্তরে তারা মোজা দেয়, তখন থাকি মোজা পিন্দিয়া কি যাইন আর কি। এই তো ছোটো কালো বাচ্চাইন্তে খেলাধুলা একটু বেশি ভালা পাইন। আর অখনকুর বাইচ্চাইন্তর আসলে আগর মতন আমরা যেলা চাইল্ডহুড কাটাইছি, এখনকুর বাইচ্চাইন্তর তো আসলে ইলা চাইল্ডহুড অখন নাই। এখনকুর তারার চাইল্ডহুড অইলো গেম খেলা, ফোন টিপানি, কম্পিউটার টিপানি, ইতা আর কি। আমরা তো খেলাধুলা করি আমরা টাইম কাটাইছি। আমরার টাইমটা আসলে খুবই মজার আছিল। এখনকুর যে জেনারেশনর টাইম থাকি আমরার চাইল্ডহুডটা খুবই মজার আছিল আসলে। কি আর করার, অখনকুর যে যুগ আইয়া পড়ছে, যে সময় আইয়া পড়ছে, অমলাখানো তারা চলতে অইবো। তার বাদেও তো বাইচ্চাইন্তর লগে মাতি, কই যত পারো একটু বারে যাও, তার বাদেও তারা বারে যায় না, তারা অউ গেম খেলাত আর ইয়েত থাকে। তো কিচ্ছু করার নাই, এই তো আমরার ফর্ম টর্ম ফিল আপ করা অইগেছে। এখন একটা আতর মাঝে একটা ব্যাজ দিছে, আর মোজা দিছে, এই ফিন্দিয়া কি যাইবার লাগি। তো আমি ভিডিওটা পুরা সব কিছু রেকর্ড কররাম যে স্মৃতি অইয়া থাকবো। দুইজন যেলাখান কি এনজয় কররা বা খেলাইরা, একলগে থাকরা, যত বড় অইবা আমার ভিডিওর মাধ্যমে বড় অইলে তারা দেখতো পারবো। আরও আগর ব্লগ অকল বা বার্থডে ব্লগ অকল আছে আমার চ্যানেলো, তারার দেখলে অখন দেখা যায় তারা কত ছোট আছিল আর অখন তারা কত বড় অইছে। তো আমিও এর লাগি আর একটু বেশি করি রেকর্ড করি যে আমার ভিডিওর মাধ্যমে স্মৃতি অইয়া থাকবো। আর বাইচ্চাইন অত কুইক এখন টাইম যায়গি আর কি, এত কুইক বড় অই যারা। আর পরে দেখা যায় আর কি আসলে, যেমন আগর ভিডিও, আগর ফটো দেখলে এখন দেখা যায় বাইচ্চাইন কতটা বড় অইছে, নাইলে আমরা তো সবসময় দেখি, আমরা বুঝি না কতটা বড় অইছে, আমরার গেছে লাগে ছোট রইছইন। এই তো দেখউক্কা কি সুন্দর দৌড়িয়া দৌড়িয়া কত খুশি অইয়া যাইরা। তারা কর আমরা যাইতামগি, তার বাদেও আমরা ভিতরে গিয়া কই দেখিয়া একবারে হারাইয়া দিয়া আই আর কি। আর একটু ইয়ে আছে, বড় আছে বাক্কা বাইচ্চাইন্তর খেলার, খুবই সুন্দর একটা জাগা। বাইচ্চাইন্তর লাগি তারার খুবই এনজয় করার মতন একটা জাগা আর কি। আর সাইডেদি রেস্টুরেন্টও আছে, পার্টি করা যায়। ওখানেও কইছলা আমার ফুয়া বার্থডে পার্টি করতা, বাট দেখউক্কা, এখন তারা খালি কর আমরা যাইতামগি, যাইতামগি। আমি কই একটু উবাইয়া দেখি দোনো, এনে দুইজন দারোগা অইয়া আইরা, যাওগি, যাওগি খালি কইরা। আমার ফুয়া এতটা রেকর্ড করা ভালা পাইন না। আমার মামাতো ভাই হে ঠিক আছে, হে ক্যামেরার সামনে খুবই কোনো শাই ফিল করে না। আমার ফুয়া তো আল্লায় দিলে ক্যামেরার সামনে আইতেও চাইন না, তো তানরে যে রেকর্ড করিলাইরাম তাইন দেখরা, অউ খালি কইরা যাওগি, যাওগি, এই আর কি। তো আশা করি আমার আজকের ব্লগটা সবর গেছে ভালা লাগবো, আর আমার ব্লগটা স্মৃতি অইয়া থাকার লাগি আমি সব কিছু আর কি শেয়ার করলাম। আমার ব্লগটা যদি ভালা লাগে, please like, comment, share করতে ভুলবা না। আমার চ্যানেল যদি সাবস্ক্রাইব করইন না, তো প্লিজ আমার চ্যানেলটা সাবস্ক্রাইব করিয়া দিবা। আমি জানি অনেকে ভিডিও দেখইন, চ্যানেল কিন্তু সাবস্ক্রাইব করইন না। তো প্লিজ যেরা ভিডিও দেখইন, চ্যানেলটা সাবস্ক্রাইব করিয়া দিবা। আর ফেসবুক পেজ থাকি যেরা দেখরা, আমার পেজ যদি ফলো করইন না, তো প্লিজ আমার পেজটারে ফলো করিয়া দিবা। আর এই তো ঘুরাই উড়াই রাত্রে আমরা আইরাম, এত কুয়া পড়ছে আর কি এদিন। আমি এদেশো আওয়ার পর তাই কোনো দিন ইলা কুয়াত পড়ছি না বা ইলা কুয়ার মাঝে আমি ড্রাইভিং করছি না। তো আমি অবশ্যই রেকর্ড কররাম না, আমার মেয়ে রেকর্ড কররা, তাইন পিছ থাকি, তানরে কইছি একটুতা রেকর্ড করো। সামনে এক হাত জাগাও দেখা যার না, এত একটা ডর লাগছে আসলে। আর আস্তে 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 সব গাড়িও আস্তে আস্তে চালাইয়া আইছইন, একটুকু দেখা যার না। এই আর কি, রেকর্ড করলাম একটু, কই স্মৃতি অইয়া থাকবো। এই তো আমরা ঘরো যারামগি, শেষ আজকুর দিনর ঘুরাফিরা। আমার ফুয়ারে জিকাইলাম, "তুমি হ্যাপি নি? তুমার বার্থডে অইছে নি?" তাইন হ্যাপি, তান বার্থডে অইছে। তো ঠিক আছে, এই তো আজকের ব্লগটা আমি ওখানো শেষ করিলিমু। সব ভালা থাকবা, সুস্থ থাকবা, সবে সবর লাগি দোয়া করবা। আল্লাহ হাফেজ সবাইকে।